야, 빠져 죽나? 노력하다 힘쓰다 죽나? 똑같은 건데 한번 해봐야지. 이렇게 막 열심히 발버둥을 치고 막 다리를 저어보고 점프해보려고 푸짝푸짝 끓여보고 계속 다리를 움직이면서 저었어요. 여러분, 우유를 계속 저으면 뭐가 될까요? 예, 치즈, 버터, 그죠? 우유는 액체지만 치즈나 버터는 뭐예요? 고체잖아요. 말랑말랑해도. 이 세 번째 테크닉가 끝까지 한번 해보려고 막 이렇게 저렇게 발버둥 치면서 계속 실패 이렇게 다리를 저었더니 끝까지 실패하지 않았는데 점점 우유가 굳어서 버터로 바뀌어 버리더라. 그래서 버터로 바뀐 고체 상태인 이 버터를 발판 삼아서 점퍼해서 우유통을 빠져나왔다라는 이제 탈무드에 나오는 개구리 세 마리 이야기입니다. 말하자면 환경은 똑같았어요. 우유통에 빠졌다는 환경은 똑같은데 그 똑같은 환경에 대응하는 나의 태도와 관점은 달랐고 그 태도와 관점의 다름 때문에 결과가 바뀌었다는 얘기죠. 굉장히 중요한 가치가 있습니다.